ప్రభు నామమున మీ అందరికీ వందనాలు. దేవుని వాక్యము వాగ్దానము ఈ దినము. యెహోవా నా పక్షమునున్నాడు, నేను భయపడను. నరులు నాకేమీ చేయగలరు. కీర్తన 118వ సంకీర్తన 6వ వచనం. ప్రియమైన దేవుని బిడ్డలారా, ఈ వచనం యెహోవా మన పక్షమునున్నాడు, భయపడొద్దు అని దేవుని యొక్క వాక్యం మనకు సెలవిస్తుంది. దేవుడు మనము నీళ్ళల్లో నడిచిన, అగ్నిలో నడిచిన, మనము అనేకమైన సమస్యల్లో ఉన్న దేవుడు మనకు తోడుగా ఉంటానని దేవుని యొక్క వాక్యం స్పష్టంగా సెలవిస్తుంది. ఈ లోకం మనల్ని భయపెట్టే స్థితిలో ఉన్న, మనలను కృంగదీసే స్థితిలో ఉన్న, సరైన సమయంలో దేవుడు మన పక్షాన ఉండి మనలను నడిపిస్తాను అని చెబుతూ ఉన్నాడు. ప్రియమైన దేవుని బిడ్డలారా, కాబట్టి దేనికి భయపడద్దు, ఎటువంటి సమస్యలకు భయపడద్దు. ఆయన మనకుండి సహాయము చేస్తాను అని చెబుతున్నాడు. చాలాసార్లు మన జీవితంలో మనకెవరో నష్టం చేస్తున్నట్టు, ఎవరో కీడును తలపెడుతున్నట్టు, సమస్యను తీసుకొస్తున్నట్టు, ఇబ్బందులు కలగజేస్తున్నట్టు, బాధలు తీసుకొస్తున్నట్టు మన జీవితంలో మనకు కనబడతా ఉంటుంది. అయితే ఎవరో కూడా నీకు ఎటువంటి నష్టాన్ని కలిగించలేరు, నేను నీకు తోడుగా ఉన్నప్పుడు అని చెప్తున్నాడు. కాబట్టి దేవుడు మన పక్షాన ఉన్నప్పుడు మనలను ఎవరు కూడా ఇబ్బంది పెట్టలేరు. కాబట్టి దేవుని మీద ఆధారపడి మనం ముందుకు వెళ్ళే కొద్ది మాట దేవుడి మనకు ఫలించి ఆశీర్వదించిన గాక. ఆమెన్. తలలు వంచుకుందాం, కళ్ళు మూసుకుందాం, ప్రార్థన చేసుకుందాం. ప్రేమ గల మా పరలోకమందున్న తండ్రి, రాత్రంతా కాచి మరొక శ్రేష్టమైన దినాన్ని ఇచ్చారు. వేకునే లేచి మిమ్మల్ని ఆరాధించాం. నేను వాగ్దానం ద్వారా మాతో మాట్లాడినందుకు మీకు వందనాలు. మా పక్షాన మీరున్నందుకు మేము మీకు కృతజ్ఞతాస్తుతులు చెల్లిస్తున్నాం. మేము దేనికి భయపడకుండా నేను మా రక్షకుడు మరియు మా కీడమైనటువంటి మీ మీద ఆధారపడి మాకు కీడు మరియు హాని కలిగించాలని ఉన్నటువంటి ప్రతి సమస్య నుంచి మమ్మల్ని విడిపించి తగిన సమయంలో మీ శక్తిని మాకు అనుగ్రహించి మమ్మలను, మా కుటుంబాలను జ్ఞాపకం చేసుకోమని ప్రార్థన చేస్తా ఉన్నాం. అయ్యా, మా కుటుంబాల్లో ఉన్న ప్రతి అవసరతలు తీర్చండి. దేశానికి శాంతి భద్రతలు దయచేయండి. ఏదైనా వివాహ దినాలు, పుట్టినరోజులు, అనారోగ్యాలు, ఆర్థిక సమస్యలు ఉన్న వారిని జ్ఞాపకం చేస్తాం. ఈ దినమంతా కూడా మమ్మల్ని కాచి కాపాడి సంరక్షించి మీ అపారమైన కృప చేత జ్ఞాపకం చేసుకోమని, మాలో ఉన్న ప్రతి అవసరత తీర్చమని మిమ్మల్ని స్తుతిస్తూ మీ నామాన్ని మహిమపరుస్తూ ఈ ప్రార్థన చేస్తున్నాం నడుచున్నాను తండ్రి. ఆమేన్.